สวัสดีจ้าพี่น้อง มื้อนี้อีหล่าพากิน พาพี่น้องมากินขนมจ้า เป็นลูกอมผลไม้รวมนะจ๊ะพี่น้อง ถ้าสมัยตอนพี่น้องเป็นเด็กน้อยเนาะ พี่น้องคงสิเคยผ่านตาแล้วก็เคยลองกินมาเนาะจ้า เป็นขนมที่แบบว่าเฮากินเข้าไปมันสิแตกปะแปะปะแปะปะแปะในปากเนาะ คือจั่งระเบิดลูกอมนะพี่น้องเนาะ นี่ล่ะ อีหล่าไปย่างตลาดหัวมุมมา เห็นแล้ว เอ้ย นึกฮอดสมัยเฮาเป็นเด็กน้อยเนาะ ก็เลยว่า เผื่อผู้ใดลืมไปแล้ว ก็เลยสิเอามาฝากพี่น้องเนาะ เบิ่งเด้อว่ามันสิแตกปะแปะปะแปะแบบที่อีหล่าว่าบ่เด้อ อันนี้รสสตรอเบอรี่แม่นบ่นี่ ป๊อปปิ้งแคนดี้ เขาว่านะ นี่ละ สิมาลองเบิ่ง เบิ่งเด้อพี่น้องเด้อ เรื่องกินไว้ใจอีหล่าได้เด้อจ้า เพลินน่ะ รสสตรอเบอรี่มั่ง เพลินจ้ะ แซ่บนำ มันหวานนะ หวานหอมผลไม้ รสองุ่น นี่แหละจ้ะ เป็นขนมลูกอมผลไม้รวม หรือป๊อปปิ้งแคนดี้นะจ๊ะ นี่ล่ะ ย่างไปพ้อเลย คึดฮอดตอนสมัยเป็นเด็กน้อยดี เลยเอามานำเสนอให้พี่น้องเบิ่งจ้ะ เพื่อพี่น้องสิได้ระลึกถึงความหลังของเฮาเนาะพี่น้องเนาะ คลิปนี้อีหล่าก็ไปแล้ว สวัสดีจ้า